너 왜 또 여기 이러고 있어? 이제 네 방 올라가. 왜 그래? 허준재, 나 물고기로 보는 거야? 나 어장 관리 하는 거야? 안 올라갈 거야? 뭐지? 꼴도 보기 싫으니 올라가라는 건가? 꺼지라는 건가? 아니야. 됐어. 내가 올라갈게. 너 오늘도 여기서 그냥 자. 그리고 오늘은 아무 생각도 하지 말고 푹 자. 응? 제발. 나 또 두근거리고 말았어. 이 어장에서 벗어날 순 없는 거야? 아, 잠자긴 글렀네. 아, 잠 좀 자고 싶다, 진짜. 며칠째냐.